ফাও ধরিয়া কইরাম রে ভাইয়াইন, এই দূরপ্রবাসে যারা আছে, তাদেরকে কুনু ধরনর মানসিক চাপ দিবা না। হয়তো অনেকজনর বাপ আছইন, অনেকজনর ভাই আছইন, অনেকজনর জামাই আছইন। এই প্রবাসীরা যখন দেশ তনে কুনু ধরনর মানসিক চাপ পায়, তখন তাদের মাথায় খালি ঘুরে। কেউ নাই। এই কারণে ফাও ধরিয়া কইরাম, কুনু ধরনর মানসিক চাপ দিবা না এই প্রবাসীরারে। কেউ কেউ যদি দিয়াও থাকইন, তে আপনে মারাত্মক ভুল করবা। একটি ভুলের কারণে সারা জীবনের কান্না। ভুল। বেশিরভাগ প্রবাসীরা স্ট্রোক করি কেনে মারা যায়? এই মানসিক চাপে। আপনারা চিন্তা করিয়া দেখইন, একটা প্রবাসী যখন প্রবাসে আয়, তখন তার 12 ঘন্টা ডিউটির পরে রুমো যাইয়া গোসল করতে অয়, এরপরে নিজর রান্না নিজে করতে অয়, আগামীকালকের জন্য রান্না করতে অয়, করিয়া প্যাকেট করতে অয়। এরপরে সকাল 4টার সময়, ভোর সকাল 4টার সময় উঠিয়া কাজো যাইতে অয়। এ দূর প্রবাসীরা কত কষ্টে আছইন, একবারে প্রবাসী ছাড়া আর কেউ কইতো পারতো নায়। যদিও শরীলর কুনু ধরনর বেমার হয়, তো নিজের ঔষধ নিজে ফার্মেসি তনে নিয়া খাইতে অয়, নিজরটা নিজে করতে অয়, নিজের কাপড় নিজেরা ধুইতে অয়, কেউ সাহায্য করতো নায়। প্রবাসে কেউ কেউরির নায়, নিজেরটা নিজে করতে অয়। যার কারণে এই মানসিক চাপ, এর লাগি কইরাম যে অনেকর বাপ আছইন, ভাই আছইন, হাজবেন্ড, কুনু ধরনর মানসিক চাপ দিবা না। সবসময় পারইন আপনে হ্যাপি রাখবা এই প্রবাসীরে। মা ছাড়া, বাপ ছাড়া, বাচ্চা কাচ্চা ছাড়া এই প্রবাসী কত কষ্টে দিন কাটার, এক প্রবাসী ছাড়া কেউ জানে না। কিন্তু দেশ তনে অনেক মানষে কয়র যে বিদেশি, বিদেশি, আসলে প্রবাসে আসলে বুঝা যায় বিদেশি কি জিনিস। তো আসলে ধন্যবাদ সবাইকে, এই ভিডিওটা শেয়ার করবা বেশি বেশি করি, যাতে অনেক মানষে দেখতে পারে, যাতে ভিডিওটা দেখিয়া অনেকজনে যাতে এইরকম মানসিক চাপ প্রবাসীরারে দিতে পারে না। আর অনেকে জানইন না, হয়তো ভুলবশত দিলাইন কিবা।